గాయ్స్ గాయ్స్ ఈరోజు మనం ట్రాక్ మీదకి వచ్చాము. ఇది భయంకరమైన ట్రాక్. చూడండి, ఇక్కడ 3 లైన్స్ ఉన్నాయి. 3 లైన్స్ కనిపిస్తున్నాయి కదా మీకు. 3 లైన్స్ ఉన్నాయి. చాలా డేంజరస్. ఇక్కడ చాలామంది చూస్తున్నారు కదా, 3 లైన్స్ ఉన్నాయి గాయ్స్. చాలా హెవీ మెయిన్ లైన్ ఇది. చాలామంది ఇక్కడ ఇదైపోయారు. మనం ఇక్కడికి వచ్చాము. ఇక్కడ నైట్ టైం చాలామంది చెప్పారు ఇక్కడ ఎవరు వెళ్ళరు, కొంచెం భయానకంగా ఉంటుందని. అందుకని గైస్ అక్కడ ఒక స్పాట్ ఉంది ముందుకి. ఇక్కడ చూస్తున్నారు కదా, ఒక 50 మీటర్స్ దగ్గర ఒక స్పాట్ ఉంది. అక్కడ మొన్నే 10 మంది చనిపోయారు. 10 మంది ట్రాక్ దాడుతూ ఉంటే ట్రైన్ కొట్టేసింది. ప్లేస్ మనం చెప్పము ఎక్కడని. ఏంటి బ్రో ఇది సౌండ్ వచ్చిందా? ఈ పాయింట్ దగ్గరికి వచ్చేసరికి కొంచెం మాకు భయంగా ఉంది. ట్రైన్ వస్తే ఎంత భయంకరంగా ఉందో చూస్తున్నారు కదా. మాకైతే పడిపోతుంది. ఎందుకంటే ట్రైన్ చూసి ఈ ట్రాక్ చూసి చాలామంది ఇక్కడ చనిపోయారు కాబట్టి ఇదే పాయింట్. ఈ పాయింట్లో చనిపోయారు 10 మంది ఒకసారిగా. పడేసింది ట్రైన్. ఈ ట్రాక్ మీద సిగ్నల్ చూస్తున్నారు కదా, గేమ్ సిగ్నల్. ఈ ట్రాక్కే ట్రైన్ వస్తుంది కాబట్టి వచ్చేస్తుంది బ్రో. మేము పక్కకి వెళ్ళిపోతున్నాం. ఓకే గైస్, పైన వెళ్ళిపోయిన తర్వాత చూద్దాం. గాయస్ చూడండి, మనం పక్క వచ్చాం. ఇటు ట్రైన్ వస్తుంది. ట్రాక్ మీద వీడియో తీసుకోవాలంటే కొన్ని ఎంత డేంజర్, ఎంత స్పీడ్లో ఉంది. ఇక్కడ మన వాళ్ళు ఇక్కడే మొన్న 10 మంది అవుట్. చూడండి గైస్, ట్రైన్ వస్తుంది. ఇలాగ మనం ఈ లైన్ మీద ఉన్నాము. ట్రైన్ వెళ్ళిపోతే ఎంత స్పీడ్గా వెళ్తుందో చూస్తున్నారు కదా. ఈ పాయింట్ చాలా డేంజర్. అందుకని మేము వచ్చిన వీడియో తీయడానికి. ఇంకో ట్రైన్ ఏదో వస్తుంది, చూస్తున్నారు కదా ఎలా ఉందో. ఒకదాని వెనకాల ఒకటి పరిగిస్తుంది. అది ఇంకా వెళ్ళను కూడా వెళ్ళలేదు, అది 1 కిలోమీటర్ కూడా వెళ్ళలేదు. వెనకాల ఇంకో ట్రైన్ ఉందా చూడండి. నెక్స్ట్ గైస్ మనం ఇక్కడ చాలాసేపు అయింది వచ్చి. ఓకే గైస్, చాలాసేపు ఇంకా వెయిట్ చేస్తాం. మూమెంట్ అయితే కనపడలేదు గైస్.
బ్రో ఏంటి బ్రో అది? ఏంది బ్రో అది అలా ఉంది? పందే ఏంది బ్రో అది అలా ఉంది? ఏంది మధ్యలో? ఏంది బ్రో చూద్దాం పోయి. పందిలా ఉంది చూడు అది ఎలా ఉందో. ఏదో కూర్చున్నట్టుంది బ్రో. పంది అంటావా? చూద్దామా గైస్? అక్కడ ఏందో ఉంది. చూద్దామంటావా పోయి? ఏందో గైస్ చూద్దాం. బ్రో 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 చూడు బ్రో అది ఎలా ఉందో బ్రో. బ్రో కదులుతుంది బ్రో అది. ఏమైంది బ్రో అది? యాడికి వెళ్ళిపోయింది బ్రో? బ్రో తేడాగా ఉంది బ్రో. మాట వెళ్ళిపోదాం బ్రో. చూడు బ్రో ఏమి లేదు బ్రో ఆడ. మళ్ళీ ట్రైన్ సిగ్నల్ ఇచ్చారు చూసుకుందా. బ్రో ఇక్కడే కదా బ్రో అది ఇందాక ఉంది బ్రో. రామంటావా బ్రో? ఏమైందంటావు బ్రో అది? మనకైతే ఇక్కడే కనిపించింది. ఇక్కడ ఏం లేదు. అయితే ఏం లేదు అది. అయినా అడిగి పోయిందో ఏమో. లేకపోతే మూట ఇంటికి ఎవరో చనిపోయింటారు కదా వాళ్ళు మూట. ఇక్కడేనా? ఇంకో బ్రో ఇక్కడే బ్రో. ఇక్కడే కదా కనపడింది ఇందాక. ఇక్కడనా లేకపోతే దాని దగ్గరనా? ఇది చూడి నాకు ఆడ కనిపించింది. మళ్ళీ ఇటు వస్తే ఇక్కడ కనిపిస్తుంది. ఏం లేదు. గైస్ మొత్తానికి పాయింట్ అయితే ఇదే. ఇక్కడే సరమంది అంటారు. ఇక్కడ మనకు కనిపించినట్టు అనిపించింది. అక్కడ కనిపించినట్టు కనిపిస్తుంది. అక్కడికి వెళ్తే ఎక్కడ కనిపిస్తుంది? ఇక్కడికి వస్తే ఏం లేదు. మొత్తానికి కొంచెం భయపెట్టింది మామూలు అక్కడ అయితే.